ރާއްޖެ މިއަދު ބައްލަވަމުން ގެންދަވާ ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ދެން އަޅުމެން މި ޖެހިލަނީ މި ޕްރޮގްރާމްގަ ކަނޑައެޅިފައިވާނެ މައުޟޫޢު އާދެ، ބައިނަލްއަގްވާމީ ޖިނާއީ ކޯޓްގައި ބައިވެރިވުން. މި މައުޟޫޢަށް ވެސް އިތުރު މައުލޫމާތު ދެއްވާނެ ހާރިޖީ ވަޒީރު އަޙްމަދު ޝަހީދު. މި ދަނޑިވަޅާ ދިމާކޮށް ކީއްވެތޯ މި ބައިނަލްއަގްވާމީ ޖިނާއީ ކޯޓްގައި ބައިވެރިވާން ހާރިޖީ ނުވަތަ ދައުލަތުން މި ކަނޑައަޅުއްވަނީ؟ އާދެ، މި ކްރިމިނަލް ކޯޓުގަ ބައިވެރިވުން އެއީ އަޅުގަނޑުމެން ހަމަ މި ދިޔަ އަހަރުއްސުރެ ކުރަމުން އައި ކަމެއް. ދެން ހަގީގަތުގަ މިހާރު ވަރަށް ބާރަށް މިކަންތައް މި ކުރަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ބޭނުންވޭ މުސްތަގްބަލުގަ ދިވެހި ރައްޔިތުންނަށް ހިމާޔަތް ލިބިފަ އޮންނަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ބޭނުންވޭ މިހާރު އެ ކޯޓުގަ ހިމެނޭ ކުށްތަކެއް ހަތަރު ދާއިރާ މައިގަނޑު ގޮތެއް. އިނގޭތޯ؟ މި ގަތުލުއާންމު ހިންގާފަ ތިބި މީސްމީހުންނާ ހަނގުރާމައިގެ ޖަރީމާތަކާ ލާއިންސާނީ އަމަލުތައް ހިންގާ ފަރާތްތަކެއް، ޓޯޗަރ ހިމެނޭ ފަރާތްތަކާ، ދެން އުދުވާނުގެ އަމަލުތައް ހިންގާ ފަރާތްތަކާ. ދެން އަޅުގަނޑުމެން ބޭނުން ވަރަށް ކައިރި މުސްތަގްބަލެއްގަ މި ކޯޓުތެރެ ހިމެނިގެން ދާން ޑްރަގްގެ ވިޔަފާރި ހިންގާ ބޮޑެތި ފަރާތްތަކާ ޓެރަރިޒަމްގެ އަމަލު ވެސް އޭގެ ތެރޭ ހިމެނޭ. އެކަން ކުރެވޭނީ މި ކޯޓުގަ ބައިވެރިވެގެން އެމަގަށް މަސައްކަތް ކުރިއްޔާ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުން މި ދިވެހިރާއްޖެ މީގެ ބޭނުން ހިފޭ ގޮތަކަށް ވެސް ކޯޓު މަސައްކަތް ދާން. އެ ބޭނުން ހިފޭ ގޮތެއް މި ދެންނެވީ އަޅުގަނޑުމެންނަށް ފެނޭ ޑްރަގްގެ ވިޔަފާރި ވަރަށް ފުޅާވެގެން ގޮސް އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢުގެ ޝިކާރައަކަށް ވާތަން. އަދި އެހެންނަމަވެސް ކަން ކުރާ މީހުންނަށް އަޅުގަނޑުމެންގެ ޝަރުޢީ ނިޒާމް ތެރެއިން މާބޮޑު ކަމެއް ދިމާ ނުވާތަން. އެއީކީ ހަމަ ގައިމުވެސް ދިވެހި ރައްޔިތުންނަށް އޭގެ މަންފާއެއް ކަމަކަށް ނުވާނެ. ހަމައެހެންމެ ޓެރަރިޒަމަކީ ވެސް ވަރަށް ފަސޭހައިން ދިވެހިން އޭގެ ޝިކާރަ ވެދާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހި ގައުމުގެ ދިވެހި ދަރިންގެ މުސްތަގްބަލު ހިމާޔަތަށްޓަކާ ބޭނުންވޭ މި ބައިނަލްއަގްވާމީ ކޯޓުގަ ބައިވެރިވެގެން އެ ނިޒާމް ތެރެއިން ދިވެހިން އެފަދަ ކަންކަމުން ސަލާމަތްވާނެ ގޮތެއް ހެދިފަ އޮންނަ. މި ކޯޓްގަ ބައިވެރިވުމަށް ހާރިޖީއިން ކުރަންޖެހޭ ދިރާސާތައް ކުރުމަށްފަހު މިހާރު މިއޮތީ މަޖިލީހުގެ މަރުހަލާގަ ވަރަށް ހޫނުކޮށް ބަހުސްތައް ކުރިއަށްދާ ކަމަށް މައުލޫމާތު ލިބިފަ މިއޮތީ. ކިހިނެއް ހީވަނީ މަޖިލީހުގެ ކަންތައް ނިމިގެން ދާނެހެން ލަފާ ދެން ކުރެވެނީ؟ އަޅުގަނޑު ހީވަނީ ދެން މީގަ ބައެއްކަހަލަ ކަންތައް ކަންބޮޑުވުމެއް އުޅެފާނެ ކަންނޭނގެ. ދެން ޚާއްޞަކޮށް މީގަ ހަގީގަތުގަ މި ކޯޓުން ހާޒިރު ކުރާނީ އާންމު ރައްޔިތުން. އިނގޭތޯ؟ އޭތެރޭ ބޮޑަށް އަމާޒުވާނީ ސަރުކާރުގެ ވެރިންނާ، ޕާލަމެންޓް މެމްބަރުންނާ، ނުވަތަ އަސްކަރީ ބޭފުޅުންނާ، އެ ސިޔާސަތު ހިންގާ ތަންފީޒު ކުރަން އުޅޭ ބޭފުޅުން މީ ތެރޭ އަސްލު މީގަ އެތަނަށް ގެންދަން ވާނެ. އެހެންވީމަ ސަރުކާރުން ވެސް ކަންބޮޑުވާ ބަޔަކު އުޅެފާނެ، މަޖިލީހުގަ ވެސް ތިއްބަވާފާނެ ކަންބޮޑުވާ ބަޔަކު، އަދި ޝަރުޢީ ނިޒާމުގަ ވެސް ތިއްބަވާފާނެ، ނުވަތަ މި އިސްތިއުނާފުގެ ތެރޭ ވެސް އުޅުއްވާފާނެ ކަންބޮޑުވާނެ ބައެއް. އިނގޭތޯ؟ އެހެންވެ ހަމަ ވަރަށް ގިނަ ގައުމުތަކުގަ ހަމަ ބައެއް ކަންބޮޑުވާ ކަމެއް. އެމެރިކާއިން އޮންނަނީ ގަސްތުކޮށްފަ އެމީހުންގެ އެއްވެސް ބަޔަކު ކޯޓަށް ހާޒިރުވިޔަ ނުދޭނެކަން. އެއީ އެމީހުންނަކީ ތަންތަނަށް އަރާ ހަނގުރާމަ ކުރަން ޖެހޭ ބައެއް. އިޒްރޭލަކީ ވެސް ހަމަ އެގޮތަށް ކޯޓާ ދެކޮޅު ހަދާ ބައެއް. އެމީހުންނަކީ ވެސް ހަމަ ދޭތެރެ ތެރެއިން ފަލަސްތީނު މީހުން އަނިޔާވެރި ވާ ބައެއް. މި މީހުން، އިޒްރޭލް ބޭނުމެއް ނުވޭ މި ބައިވެރިވާކަށް. އެހެންވީމަ އަޅުގަނޑު ހިތުން މި ބަޔަކު ޖަވާބުދާރީ ކުރުމަށްޓަކާ ގެންދިޔުމުގަ އެއީ ސަރުކާރުގެ ނުވަތަ ދައުލަތުގެ ފަރާތުން ހަރަކާތްތެރިވާ ބަޔަކު ގެންދިޔަ ކޯޓަކަށް ވެއްޖިއްޔާމު، އެފަދަ ބަޔަކު ވަރަށް ވިސްނާނެ ކަންނޭނގެ މި އެ ބަޔަކު އޭގެ ތެރޭގަ މަޅި ނާރާ ގޮތަށް އެކަމެއް ކުރެވިފަ އޮންނަ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ހީވަނީ އެކަމާ ބިރުގަންނާކަށް ނުޖެހޭހެން. އިނގޭތޯ؟ އެއީ ހަގީގަތުގަ މި ކޯޓުގެ މެންޑޭޓް ފެށެނީ ވެސް ކޯޓު ގާއިމްވި ހިސާބުން ފެށިގެން. އެއީ 2002 ވަނަ އަހަރު. އެހެންވީމަ 2002 ކުރީގެ ކަންތައްތަކެއް ކޯޓަކުން ނުބަލާނެ. ދެން އާންމު ގޮތެއް ގައުމަކުން ވެސް ބަލާނީ އެ ގައުމެއް ބައިވެރިވި ހިސާބުން. އެހެންވީމަ ހަގީގަތުގަ 2002ކާ މިއަދާ ހަމަޔަށް ރާއްޖެ ކަމެއް ހިނގާފަ ވެގެން އެކަމުގެ ބިރު ބައެއް ގަންނަންޏާމު ނިންމިދާނެ ކަންނޭނގެ މަޖިލީހުން ފާސްކުރައްވާއިރުގަ ދިވެހިރާއްޖޭން ކޯޓުގަ ބައިވެރިވާއިރު ޝަރުތު ކުރަން ޖެހޭނެ 2010 ކުރީގެ އެއްވެސް ކަމަކަށް މީހުން ގެންގޮސްގެން ނުވާނެ. އެހެންވެއްޖިއްޔާމު ކުރިއަށް އެކަމެއް ވެއްޖެ ބެދުނީ. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާގަ އެބަ ދޮރު ހުޅުވާދޭން ޖެހޭ. އަޅުގަނޑު ހީވަނީ މައުލޫމާތު މުޅިން ފުރިހަމަ ވަޑާތީމަ ދެން އެ ފާސްވާނެހެން ރާއްޖޭގެ ބައިވެރިވާ ގޮތަށް. މި އެމެރިކާ ފަދަ ބޮޑެތި ގައުމުތަކުން ތި ކުރިން ވެސް ނަގަން އަރަބި ބޮޑެތި ގައުމުތަކުން ވެސް ބައެއް ގައުމުތަކުން އެބަ ހުރޭ މި ކޯޓުގަ ބައިވެރިނުވެ. ކޮބައިތޯ ދިވެހި ރާއްޖެ ފަދަ ކުޑަކުޑަ ގައުމަކަށް މި ކޯޓުގަ ބައިވެރިވުން ލިބިގެންދާނެ ފައިދާއަކީ ފަރުދީ ފެންވަރުގަވެސް އަދި ސަރުކާރު ފެންވަރުގަވެސް؟ ވަރަށް ބޮޑު ފައިދާ ކުރާނެ. ދެން މީގަ ކޯޓުގަ ބައިވެރިވާ ގައުމުތައް އަދަދު 113 މިހާރު 12. އިނގޭތޯ؟ ދެން އެމެރިކާއިން ހަމަ ބައިވެރި ނުވާ ހަމަ މައިގަނޑު ސަބަބަކީ އެމެރިކާއަކީ މި ދުނިޔޭގެ ޕޮލިސްމެން ކަމުގަ ދެކިގެން އުޅޭ ދުވަސްވަރަކަށް ވާއިރުގަ ވަރަށް ގިނަ ގައުމުތަކެއް މީހުން އަރާ ހަނގުރާމަ ކުރަމުން ދާނެ. އެހެންވީމަ ހަނގުރާމައިގެ މި ޖަރީމާތައް ބެލުމަށް އޮންނަ ކޯޓެއް ވެއްޖެ ވަރަށް ޖެހިލުންވާނެ ދެއްތޯ އެމީހުން އެތަނަށް ހާޒިރުވާން، އެ ބަލާގަންނަ. އެހެންވީމަ އެގޮތުން ހަނގުރާމަ އެ ކުރުމަށް ދެން އަނެއް ޖެހިފަ ތިބި ބައެއް ނުވަތަ އެކަމުގަ އުޅޭ ބަޔަކު ވެއްޖިއްޔާމު ފަސް ޖެހިދާނެ. ދެން އަޅުގަނޑުމެން ކޮންމެހެން ބަލާކަށް ނުޖެހޭ ދެން ބައިވެރިވަނީ ކޮން ބައެއްތޯ ކޮންމެހެނެއް. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑަށް މީގަ ފާހަގަ ކޮށްލެވޭ ހަމަ މި އެބަ ހިމެނޭ އިސްލާމީ މުހިންމު ގައުމުތައް ބަނގްލަދޭޝް ކޯޓުގަ ބައިވެރިވޭ. އިނގޭތޯ؟ އެ އިސްލާމީ ގައުމެއް ޑިމޮކްރަސީ އޮންނަ ގައުމެއް. ބަނގްލަދޭޝް މި ކޯޓުގަ ބައިވެރިވޭ. ނައިޖީރިއާ ބައިވެރިވޭ. ޖޯޑަން ބައިވެރިވޭ. އަލްބޭނިއާ، ބޮސްނިއާ، މާލީ މިހެން ގޮސް ހަމަ މުސްލިމުން އުޅޭ ވަރަށް ގިނަ ބައްރުތަކުގެ ގައުމުތަކުން މީގަ ބައިވެރިވެފަ ވޭ. ދެން ތި ކުޑަ ގައުމަކަށް ވާއިރު މީގަ ބައިވެރިވުން އިތުރަށް މުހިންމު. އިނގޭތޯ؟ އެ ސަބަބަކީ ގިނަ ފަހަރަށް ކުދި ގައުމުތަކުގެ ހިމާޔަތަކީ މި ލަޝްކަރުތަކެއް ނޫން، އަސްކަރީ ބާރުތަކެއް ނޫން. ހިމާޔަތަކީ ގާނޫނުގެ ބާރު. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ހިމާޔަތް ލިބޭނީ ބައިނަލްއަގްވާމީ ގާނޫނުގެ އަމުރު ފުޅާކޮށް ހިނގަމުން ދާ ގޮތެއް ނުވެއްޖިއްޔާމު. އޭގެ ތެރެއިން ރައްޔިތުންނަށް ލިބޭ ފައިދާއަކީ މީ ފުރަތަމަ ކޯޓު ރައްޔިތުންގެ ވެރިން، ރައްޔިތުންނަށް އަނިޔާވެރި ވެއްޖިއްޔާމު އެ ވެރިން ޒިންމާދާރު ކުރުވުން. ދެން ވަރަށް ގިނަ ފަހަރަށް ފެނޭ އިނގޭތޯ ގައުމުތަކުގަ ބާރުގަދަ ބޭފުޅުންނެއް ޒިންމާދާރު ނުކުރެވޭ، އެ ގައުމުތައް ކޯޓުތަކުން ވެސް ނުކުރެވޭ. އެހެންނަމަވެސް މިފަދަ ކޯޓެއް ވެއްޖިއްޔާމު އެ ގައުމުގެ ޝަރުއީ ނިޒާމުގެ ބޭރުން އެބަޔަކު ޒިންމާދާރު ކުރެވޭ ގޮތަށް އޮތުމުން އެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުން ލިބޭ ރައްޔިތުންނަށް ތިމަންނާގެ މައްޗަށް ދެން އަނިޔާވެރި ނުވެވޭނެ. ދެން މީ ތެރޭ ހިމެނޭ، އަނިޔާ ތެރޭ ހިމެނޭ ހަމަ ޓޯޗާ ހިމެނޭ. އިނގޭތޯ؟ މި ހަގީގަތުގަ މި ރާއްޖޭގެ ފަހުގެ ތާރީހު ހިނގާފަ ކަންތައް ބަލާފިއްޔާ މީގެ ހިމެނޭ ހަމައެކަނި ހަމަ ކޭސް ޓޯޗާ. އެނޫން ކަންތައް އެހާ ބޮޑަކަށް ރާއްޖެ ރެލެވަންޓެއް ނޫން. އެހެންނަމަވެސް ކުރިން އޮތްތާގަ ހަމަ އޯގަނައިޒް ކްރައިމްއާ މި ޓެރަރިޒަމްއާ އަދި އެހެން ކަންތައް ވެސް ހަމަ އަޅުގަނޑުމެން ހަމަ ޖެހޭ ހިމާޔަތް ހޯދާ ބާއްވަން. އެހެންވެގެން މި އަޅުގަނޑުމެން ގޮތަށް މިކަންތައް ކަން ބޭނުންވޭ. މިސާލަކަށް ކޯޓް ފަދަ، މިފަދަ ކޯޓްގެ ބައިވެރިވުމަށް އެބަ ލާޒިމް ކުރޭ ބައެއް ކަންކަމަށް ތަބާވާން ނުވަތަ ލާޒިމް ކުރާ ގޮތަކަށް އެތަނުން ބައްޓަން ކޮށްފަ ހުންނަ ކަންތައްތަކަށް އަމަލު ކުރަން. އޭގެ ތެރޭގަ މި ތަފާތު ދީންތަކަށް ފުރުސަތު ދިނުމާ އަދި މި އެއްޖިންސުން ގުޅުން ހިންގުން ފަދަ ކަންކަން، މިކަމަށް ފުރުސަތު ލިބިގެން ދާނެ މި ކޯޓްގެ ބައިވެރިވުމުން. ކިހިނެއްތޯ؟ އަޅުގަނޑު ހީވަނީ އެބޭފުޅުން ކޮންމެސް އެހެން ލިޔުމެއް ކަންނޭނގެ ތި ބައްލަވަނީ. އިނގޭތޯ މި ބައިނަލްއަގްވާމީ ކްރިމިނަލް ކޯޓުގަ ތި އެއްވެސް ވާހަކައެއް ނާދޭ. އިނގޭތޯ ހަތަރު ބާވަތެއް ދެންނެވި. އިނގޭތޯ އެކައްޗަކީ ގަތުލުއާންމު ހިންގުން. ގަތުލުއާންމު ހިންގުމަކީ އެކި އެއްވެސް ދީނާ ބެހޭ ކަމެއް ނޫން. ހުރިހާ ދީނެއްގެ ވެސް މަނާ ކަމެއް. އިނގޭތޯ ގަތުލުއާންމު ދައްކަނީ ޖިސްމާނީ ގޮތުން ބަޔަކު ނައްތާލާ ވާހަކަ. އެހެން ނޫންތޯ؟ ދެން މި ހަނގުރާމައިގެ ޖަރީމާ ދައްކަނީ ހަނގުރާމަ ކޮށްފަ ހަނގުރާމައިގެ ގާނޫނުތަކުގެ ބޭރުން މީހުން މަރާ އަނިޔާކޮށް މިކަންތައް ކުރާ ވާހަކަ. އެކީ ވެސް ވަކި ދީނަކަށް ބެހޭ ކަމެއް ނޫން. އެއްވެސް ދީނެއް ހުއްދަ ކަމެއް ވެސް ނޫން. އިނގޭތޯ؟ ދެން މި ލާއިންސާނީ އަމަލުތައް. އޭތެރޭ މި އިންނަނީ ހަމަ ޖިސްމާނީ ގޮތުން މީހުން ނައްތާލުން. ވަކި ބޭނުމަކަށްޓަކާ ވަކި އާބާދީއެއް، ވަކި ރަށެއްގެ ބައެއް، ވަކި ޖިންސެއްގެ ބައެއް، ވަކި ނަސްލެއްގެ ބައެއް، ވަކި އާއިލާގެ ބައެއް މަރާލުން، ނުވަތަ އެމީހުންގެ ދަރިންނަށް ގޯނާ ކުރުން، ނުވަތަ އެމީހުންނަށް ޖިންސީ ގޮތުން ގޯނާ ކުރުން، މިކަހަލަ ޖިސްމާނީ ގޮތުން ކުރެވޭ އަނިޔާ. އިނގޭތޯ؟ އެ ހުއްޓުވުން. އަޅުގަނޑު ހިޔެއް ނުވޭ ދިވެހިރާއްޖޭގެ އެއްވެސް ބަޔަކު، އެއްވެސް ބަޔަކަށް އެކަން ކުރަން މަގުފަހިކޮށްދޭން ބޭނުންވާ ހެނެއް. އޭކީ ހުއްދަ ކަމެއް ވެސް ނޫން ދީނީ ގޮތުން. އެހެން ނޫންތޯ؟ އެހެންވީމަ މިއަކު އަޅުގަނޑުމެން ދީނީ ގޮތުން ބަލާ އެއްވެސް ކަމަކަށެއް ހުރަހެއް ވެސް ނޭޅޭ އަދި ފާޑެއް ވެސް މިކަން ރައްދެއް ނުވޭ. އަޅުގަނޑު ވަރަށް ހައިރާން ވެއްޖެ ތިކަހަލަ ވާހަކަ ދައްކަވާތީ. ދައްކަވަނީ މި ދިމަ ނުބަލަން އެހެން ދިމާ ދައްކަވަނީ. އިނގޭތޯ މިއަކު އެގޮތަކަސް ނާދޭ މި އެއްޖިންސުން ކައިވެނި ކުރުން ހުއްދަ ނުކުރީމަ އެ ކުށަކަށް ވާ ކަމެއް. ހަގީގަތުގަ މީގަ ކުށަކަށް ވެވެނީ ވެސް މުޅި ބައިނަލްއަގްވާމީ މުޖްތަމަޢު ކުށެއްކަން ބަލާކަށް ކަންތައްތައް. އެހެންވީމަ ތިފަދަ މައްސަލަތަކަކީ އިސްލާމް ގައުމުތައް އޮންނައިރު އެއްބަސްވާނެ ކަމެއް ނޫން ކުށެއް ކަމަކަށޭ އެކީ. އެއްޖިންސުން ކައިވެނި ކުރުން މަނާ ކުރުމެއް ދެންނެވި. އިނގޭތޯ؟ އެހެންވީމަ އެ ކުށެއްކަމަށް ދުނިޔެ ގަބޫލު ނުކުރާ ކަންތައްތަކެއް ނުހިމެނޭނެ އެ ކޯޓުގެ މެންޑޭޓް ތެރެއަކު. އެހެންވީމަ އެކަމުގެ އެއްވެސް ކަހަލަ ބިރެއް ވެސް މީހަކު ނާންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ ހަމަ މި އެހެން ކަމަކާ ބިރުފުޅުން ދައްކާ ވާހަކަ ކަންނޭނގެ. މީގެ ބިރެއް އޮންނާނެ އަޅުގަނޑު ހީވަނީ ޑްރަގް ވިޔަފާރި ކުރަމުންދާ ބައެއް ވެއްޖާމަ ކުރިއަށް އެ ފިއްތުން އައިސް ތި ބިރުގަނެފާނެ. އިނގޭތޯ؟ ނުވަތަ އެނޫންވެސް އޯގަނައިޒް ކްރައިމްގެ ބައެއް ވެއްޖިއްޔާ ބިރުގަނެފާނެ، ބަލާފާނެ. ނުވަތަ ޓޯޗާގެ ބަޔަކުވެސް ބިރުގަނެފާނެ. އެހެންނަމަވެސް ދީނުގެ ކަމަކަށް މި ރައްކާތެރިވާން ޖެހޭ ބޭނުންވާ ބަޔަކު ބިރުގަންނަ އެއްވެސް ކަމެއް ހިމެނިފަ ނުވާނެ. މަޖިލީހުން ނިންމާ ނިންމުމުން މިސާލަކަށް ނިންމަފާނެ ކޯޓްގެ ބައިވެރި ނުވެވޭ ފަދަ ގޮތަކަށް މަނިކުފާނުގެ އުއްމީދު އޮތީ ކިހިނެއްތޯ ކޯޓްގެ ބައިވެރިވެވެންތޯ؟ މިސާލަކަށް މަޖިލީހުން ފާސް ވެއްޖެ ނަމަ ކިހާ ހިސާބެއްގަ ކޯޓްގެ ބައިވެރިވެވޭ ވަރު ވާނެތޯ؟ ދެން އަޅުގަނޑު ވަރަށް އަވަސް ކުރަން ބޭނުންވޭ. ދެން ހަގީގަތުގަ އިނގޭތޯ މި މަޖިލީހުން ކޯޓުގެ ބައިވެރި ނުވާން ނިންމެވިކަސް އެއީ އެ ކޯޓަށް ހާޒިރުކޮށްފާނެ ކަމުގެ ބިރުން ވެއްޖިއްޔާ އެކަން މުޅިން ހާސިލެއް ވެސް ނުވާނެ. އިނގޭތޯ މި މުއާހަދާގެ 12 ވަނަ މާއްދާ 3 ވަނަ ޕެރެގްރާފުން އެބަ ފުރުސަތު ދޭ ކަންނޭނގެ ކޯޓުގެ ބައިވެރި ނުވިޔަސް، 2002ގެ ފަހުން ހިންގާފަ ވަކި ފާޑެއް ކުށްތައް ކުރި ބައެއް ކޯޓާ ހަވާލު ކުރުމުގެ ސަރުކާރަށް އިޚްތިޔާރު އޮވޭ ކަންނޭނގެ. އިނގޭތޯ ދެން ގާނޫނީ ގޮތުން ނިންމަންޖެހޭ ނިންމުމެއް. އެހެންނަމަވެސް މި މަޖިލީހަށް ނިންމެވިދާނެ މި ބައިވެރި ވާންވީއޭ. އެހެންނަމަވެސް ބައިވެރި ވާއިރު އެދޮރު ބަންދުކޮށްފަ ބައިވެރިވާނެ. މާނައަކީ އެދޮރު ބަންދު ނުކުރެވޭ ފަހަރެއްގަ ހަމަ 2002ގެ ފަހުން ކޮށްފަ ހުރި ބަޔަކު ކޯޓަށް ހާޒިރު ކުރުމުގެ ޖާގަ ސަރުކާރަށް އޮވެދާނެ. އެހެންވީމަ މީގަ އަޅުގަނޑު ހީވަނީ އެ ބިރުފުޅު ގަންނަ ބަޔަކު މީގެ ޖާގަ ބޮޑުވާނީ އެދޮރު ބަންދުކޮށްފަ ދެން ބައިވެރިވާން ފުރުސަތު ދެއްވިއްޔާ. ސަރުކާރަށް އާއްމުކޮށް މި ކުރަމުން މި ގެންދާ ކަންތައްތަކަށް ބޮޑަށް މި ފާޑުކިޔަނީ އިދިކޮޅު މައި ޕާޓީން. އިދިކޮޅު މައި ޕާޓީގެ މެޖޯރިޓީ މިއޮތީ މަޖިލީހުގަ. މަޖިލީހުގެ ބޭފުޅުން ފާސް ނުކޮށްފިނަމަ ފާސް ނުކުރެވިދާނެ ފަދަ މި ނިޝާން މި ފެންނަމުން މިދަނީ. މިސާލަކަށް އެބޭފުޅުން ބިރުގަންނާތީތޯ، އެބޭފުޅުން ކޮންކަމަކާތޯ ބިރުފުޅު ގަންނަނީ؟ އަސްލު ބިރުފުޅު ގަންނާނެ އެއްވެސް ސަބަބެއް ނެތް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު މިދެންނެވި ފަދައިން މީގަ ބައިވެރި ނުވިޔަސް 2002 ޖުލައިގެ ފަހުން ހިނގާފަ ވަކި ފާޑެއް ކުށްތަކަކަށް އެ ކޯޓުން ޝަރީއަތް ކުރަން ބޭނުން ނަމަ ސަރުކާރަށް އިޚްތިޔާރު އެބަ ކަންނޭނގެ އެ ބަޔަކު ކޯޓާ ހަވާލު ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ހީވަނީ އިޚްތިޔާރު އެބަ އޮވޭހެން ނުވަތަ އެފަދަ ކަމެއް ކުރެވިދާނެ. އެހެންނަމަވެސް މި އެބޭފުޅުން ބިރުފުޅު ގަންނަކަމުގަ ވާނަމަ އެދޮރު ބަންދު ކުރައްވާފަ ބައިވެރިވާން ޖާގަ ދެއްވިދާނެ. އެހެންނަމަވެސް މީގަ އަސްލު ބިރުގަންނަންވީ މުސްތަގުބަލުގަ ކަމެއް ހިނގާފާނެތީ. ދިވެހި ރައްޔިތުންނަށް ރައްކާތެރިކަން ދޭންވީ. އިނގޭތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ޑްރަގްގެ ވިޔަފާރި މި އަންނަފުރާ ފަހަރަށް ގޮސް މުޖްތަމަޢަށް ކޮށްފާނެ ބޮޑެތި ނުރައްކާތަކުން ސަލާމަތް ކުރުމަށްޓަކާ އެބަ ޖެހޭ އެ ހިމާޔަތް ހޯދަން. ޓެރަރިޒަމްގެ ޝިކާރައަކަށް ވެދާނެތީ ހިމާޔަތް ހޯދަން ޖެހޭ. އަދި އެނޫންވެސް ލާއިންސާނީ އަމަލުތަކެއް ސަރުކާރުން ކޮށްފާނެތީ. ކުރިއަށް އޮތްތާގަ ކޮށްފާނެތީ އެބަ ރައްޔިތުން ހިމާޔަތް ދޭން ޖެހޭ. އަޅުގަނޑު ހީވަނީ މީގަ މުޅިން މަންފާ ފައިދާ މީގަ ހުރީ. އިނގޭތޯ؟ މި މައުޟޫޢަކީ ހަމަ ކުރިން ވާހަކަ ދެއްކި ތަން މައުޟޫޢު. އެހެންނަމަވެސް މިރޭ މި ރާއްޖެ މިއަދަށް ދީފައި ވަގުތުގަ ތިން މައުޟޫޢަކަށް ވާހަކަ ދައްކަން އެބަ. އެހެންވީމަ އަޅުމެން ކުރިއަށް މައުޟޫޢަށް ކުރިއަށް ދާނަން. ކުރިއަށް މި މައުޟޫޢަކީ އަލިފް ދާލްގެ އިންސާނީ ހައްގުތަކާ ބެހޭ މަޖިލީހުގަ ރާއްޖޭގެ ދައުރު. މި ނިމިގެންދިޔަ ރާއްޖެ ވަރަށް ބޮޑު އަޣްލަބިއްޔަތަކުން ގޮނޑިއަށް ހޮވި، ގޮނޑި އަލަށް ފުރުވަން ފެއްޓި މަންޒަރު. ނިމިގެންދިޔަ ސެޝަންގަ ކިހިނެއްތޯ ރާއްޖޭން ކޮންކޮން ކަންތަކެއްތޯ މަޖިލީހުގެ ސެޝަންތަކުގަ ކުރެވި؟ ވަރަށް ބޮޑު އިމްތިހާނަކަށްވި. މީ ފުރަތަމަ ފަހަރު ދިވެހިރާއްޖެ އަލިފް ދާލްގެ އެހާ ބޮޑު ބާރުގަދަ މަތީ މަޖިލީހެއްގެ ގޮނޑިއެއްގަ އިނީ އިނގޭތޯ. މި ސެކިއުރިޓީ ކައުންސިލް ނަގާ ދެން އެންމެ ބާރުގަދަ މަޖިލީހަކަށް މި ކައުންސިލް. ހަމަ ވަރަށް ބޮޑު ފިއްތުންތައް ވެސް މީގަ ހިމެނިގެން ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ސާބިތުކޮށްދިނީ ހަމަ އަޅުގަނޑުމެން ދެކޭ މި ގޮތްތައް. އަޅުގަނޑުމެން މީގަ ހަމަ އެންމެ ކުރިއަށް ނެރުނީ ހަމަ އިންސާނީ ހައްގުތައް ހިމާޔަތް ކުރުމަކީ މިހާރު މި ހުރިހާ ގައުމުތަކަށް ލާޒިމްވާން ވެއްޖެ ކަމެކޭ. އެގޮތުން މިހާރު ދެން އެންމެ ބޮޑަށް ހިމާޔަތް ނުދެވި އޮތް ހައްގަކީ ޖަމިއްޔާ ޖަމާއަތް ހެދުމާ އެއްވެއުޅުމުގެ ހައްގު ހިމާޔަތް ކުރުން. ބައިނަލްއަގްވާމީ ފެންވަރެއް އިނގޭތޯ، ރައިޓް ޓު އެސޯސިއޭޓް، ރައިޓް ޓު އެސެމްބްލީ. ދެން މިކަމަކީ އެމްޑީޕީ ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް އެކަމަށް ވަކާލާތުކޮށް މަސައްކަތް ގުރުބާނީތަކެއް ވެގެން ރާއްޖޭގަ ގާއިމްކުރި ހައްގެއް. އެހެންވީމަ އެމްޑީޕީ ސަރުކާރަކުން ވަރަށް ބޮޑަށް އަހައްމިއްޔަތެއް ދެން އެކަން ދުނިޔޭގެ ފެންވަރުގަ ވެސް ގާއިމްވެފަ އޮންނަ. އެހެން ހަގީގަތުގަ އެމެރިކާޔާ މެކްސިކޯޔާ އެހެން ގޮސް ބައެއް ގައުމުތަކާ ގުޅިގެން ރާއްޖޭން ހަ ގައުމު ކޯ ގައުމު ގޮތުން ނުކުމެ މި ޤަރާރު ތައްޔާރުކުރި. އެހެންނަމަވެސް އެ ހުށަހެޅުމުގެ ޖާގަ ރާއްޖެ ލިބިގެން ދިޔައީ ދިވެހިރާއްޖޭގެ އަދުގެ ވެރިޔަކީ މިކަމަށްޓަކާ ވަރަށް ބޮޑު ގުރުބާނީތަކެއް ވެވަޑައިގަންނަވައިގެން ރާއްޖެ ހައްގު ހޯއްދެވި ބޭފުޅެއް ކަމަށް ގަބޫލުކުރާތީވެ ރާއްޖެއަށް އެ ފުރުސަތު ދިނީ. ދެން ވަރަށް ގިނަ ބަޔަކު މިއާ ދެކޮޅު ފުރަތަމަ. އެހެންނަމަވެސް ދިވެހިރާއްޖެ ހުށަހެޅީމާ އަޅުގަނޑުމެން މި ކުރި ތަޖުރިބާ ކިޔާ ދިނީމާ ހަމަ އެ ފާސްވެގެން ދިޔައީ ވޯޓަކާ ނުލާ އެންމެންގެ އިއްތިފާގު. އެހެންވީމަ އެ ވަރަށް ބޮޑު ހަމަ ކުރިއެރުމެއް. ދެން ދެވަނަ އަޅުގަނޑު މަސައްކަތް ކުރީ އަންހެނުން ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ ވެސް ހަމަޖެހިފަ އޮންނަ ނިޒާމެއް އޮންނަން. މިހާރަކު އަލިފް ދާލްގަ ނުހުރޭ އަންހެނުން ހައްގުތައް ރައްކާތެރިކޮށްދޭނެ ރެޕޯޓުއެއް ނުހުރޭ. އެހެންނަމަވެސް މިފަހަރު މި އެއްބަސްވީ އަންހެނުން ހައްގުތައް ހިމާޔަތް ކުރުމުގަ ހަރަކާތްތެރިވާނެ ވޯކިން ގްރޫޕް އެކުލަވާލަން. އެހެންނަމަވެސް ވަރަށް ގިނަ ގައުމުތަކުން މިއާވެސް ދެކޮޅު. ދެން އޭގެ ތެރޭގަ ހަމަ ހުރި މި ކޮންޒަވެޓިވް ޚިޔާލުގެ ބައެއް ގައުމުތައް. އެހެންނަމަވެސް ދިވެހިރާއްޖެ އިސްލާމީ ގައުމެއް، ކުޑަ ގައުމެއް، އަލަށް ޑިމޮކްރަސީއަށް ނުކުންނަ ގައުމެއް. އަޅުގަނޑުމެން މިކަމުގެ އެހާ ބޮޑަށް ވަކާލާތު ކުރަމުން ގެންދިޔައީމަ އެވެސް ހަމަ ފާސްވެގެން ދިޔަ އިތުރު އިތިރާޒެއް ނެތި އިއްތިފާގުން ފާސްވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް އަޑު އުފުލާ ވާހަކަ ދެއްކިން މި އިޒްރޭލުގެ މީހުން ތުރުކީ ފްލޮޓިލާ ދިން ހަމަލާގަ އެ ކުށްވެރިކުރުމަށް ވާހަކަ. އެވެސް ހަމަ އަޅުގަނޑުމެން އެ ވަރަށް ބޮޑަށް ގޮތަށް އަޑު އުފުލާ ގޮތަށް ގެންދިޔަ. ދެން ތިންވަނަ ކަމަށް ގެންދިޔައީ މުސްލިމުންނާ ދެކޮޅަށް މިހާރު މި ދުނިޔޭގަ ހިނގޭ ޖަރީމާތަކާ އަމަލުތަކާ އެ ފިކުރުގެ ވާހަކަ. އިސްލާމޯފޯބިއާ ދެކޮޅަށް އަޅުގަނޑު އަޑު އުފުލާ އޭގެ ވެސް އަޅުގަނޑު ހަމަ އެ އެންމެން އެ އިއްތިފާގުވާ ގޮތެއްގެ މަތިން އެއްޗެއް ފާސްކުރުމުގެ ހަރަކާތްތެރިވޭ ގޮތުގެ މަތިން އެކަންތައް ކުރިއަށް ގެންދިޔަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ހިތްހަމަޖެހި މި ތިބީ. ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތި ފަހަރަކު. އެހެންނަމަވެސް އެ އިމްތިހާނު އަޅުގަނޑު ރަނގަޅަށް ފާސްވެ ހަމަ އެންމެން ރުހުން ލިބި ވަރަށް ރަނގަޅު ނަތީޖާ ހާސިލް ކުރެވުނީތީ. މި މަޖިލީހުގަ މި ގިނައިން މި ހިމެނެނީ މި އާއްމު ގޮތެއްގެ މެޖޯރިޓީ މި ހުޅަނގުގެ ބާރުގަދަ ނުފޫޒުގަދަ ގައުމުތައް. ރާއްޖެ ފަދަ ކުޑަ ގައުމަކަށް މި މަޖިލީހުގެ މި ތަޅުމުގަ އެއްވެސް ކަހަލަ މި ކުރިމަތިލުމެއް ވޭތޯ ނުވަތަ އެފަދަ މިސާލަކަށް އިސްލާމިކް ގައުމުތަކަށް، މުސްލިމް ގައުމުތަކަށް ތާއީދުކޮށް އަޑު އުފުލާތީ ހުޅަނގުގެ ގައުމުތަކުން ކިހާވަރަކަށް ފިއްތުންތައް ކުރިމަތި ކުރޭތޯ؟ މި މަޖިލީހުގެ ތާއީދު، އަޣްލަބިއްޔަތު އަސްލު އޮންނަނީކީ ހުޅަނގަކަށެއް ނޫން. އިނގޭތޯ؟ ހުޅަނގު ގައުމުތައް މައިނޯރިޓީ އަސްލު މި ތިބެނީ. އޭގެ ތެރޭގަ މި ތިންވަނަ ދުނިޔޭ ގައުމުތައް އެއްކޮށްލީމަ އޭގެ އަޣްލަބިއްޔަތު ބޮޑުވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަދާކުރާ ދައުރަކީ އެ ވަކި ޖަމާއަތަކަށް ނުބަލާށޭ. އިނގޭތޯ؟ އިންސާނީ ހައްގު އޭގެ މަފްހޫމުގެ މާނަ މި ހިމެނޭ މީ ކޮންމެ ތަނަކު އުފަން މީހަކަށް ވިޔަސް އޭނަ ލިބެންވާ ހައްގުތަކަކަށް އިންސާނަކަށް ވީތީ. އެހެންވީމަ ކޮންމެ ބަލާކަށް ނުޖެހޭ އޭނަ އަންނަނީ ކީއް ތިންވަނަ ދުނިޔޭ ގައުމަކުންތޯ، ހުޅަނގުންތޯ، އެފްރިކާއިންތޯ ބަލާކަށް ނުޖެހޭ. އަޅުގަނޑު ވަކާލާތު ކުރަމުން ދަނީ އުސޫލުގެ މައްޗަށް. ދެން ހަމަ މި އަޅުގަނޑު މިގޮތުން ހަމަ މި އިސްލާމީ ގައުމުތަކާ އެއްކޮށް މަސައްކަތް ކުރަމުން ގެންދިޔަ، އެފްރިކާ ވެސް މަސައްކަތް ކުރަމުން ގެންދިޔަ، އަދި އެހެންމެ ހުޅަނގާ މަސައްކަތް ކުރެވޭ އަޅުގަނޑު ދައްކަނީ އުސޫލުގެ ވާހަކަ. އެހެން އުސޫލަށް ތަބާވެ، އުސޫލު ހިފަހައްޓާ ބައެއް ގޮތުގަ މަސައްކަތް ކުރީމަކާ އެ ފިއްތުންތަކުން މާ ބޮޑަށް ފިތޭކަށް ނުޖެހޭ. ދެން އެހެން އެގޮތަށް ވަރަށް ހޫނުވެގެން ދިޔަ މައްސަލައެއް މި ސޫދާން މައްސަލަ، ޑާފޫރުގެ މައްސަލަ. ދެން އެހެންނަމަވެސް ހަމަ އޭގަ އަޅުގަނޑުމެން ހަމަ ގަބޫލުކުރި އުސޫލު، އަޅުގަނޑުމެން ގަބޫލުކުރި އުސޫލަކީ މި އިންސާނީ ހައްގުތައް ހިމާޔަތް ކުރުމުގަ ހަމަ އިސްތިސްނާ ވެގެން ނުވާނެ، އެންމެންނަށް ހިމާޔަތް ލިބެން ޖެހޭ. އެކަން ގަބޫލުކުރޭ އެންމެ ފަހުން އާޚިރުގަ އެންމެން ވެސް އެ ހަމަ އެ އުސޫލު އޮންނަން ޖެހޭނެ ކަމަށާ، އެ އެންމެންނަށް ހިމާޔަތް ލިބެން ޖެހޭނެ ކަމަށް، އެކަމަށް މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ނިމިގެން ދިޔައީ އުސޫލަށް މަސައްކަތް ކުރާ ބަޔަކަށް ކިތަންމެ ބާރުގަދަ ބައެއް ތެރޭގަސް ހަމަ އަޑުގަދަކޮށް ވާހަކަ ދައްކާ ގޮތުގަ ހިފަހައްޓަން ތިބެވިދާނެ. އެހެންވީމަ އެ އުފާ ތަޖުރިބާއަކީ ވެސް. ކުރިއަށް އޮތް ހިއުމަން ރައިޓްސް ކައުންސިލްގެ ކުރިއަށް އޮތް ސެޝަންތަކަށް ކޮން ގޮތަކަށްތޯ ސަރުކާރުން ކަންކަން ބައްޓަން ކުރާނީ؟ އާދެ، އަޅުގަނޑުމެން ދެން މި ފަހު ތަޖުރިބާ ބަލާފަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން އިތުރު މަސައްކަތް ކުރާނަން އަޅުގަނޑުމެންގެ އެޖެންޑާއެއް އިސްކޮށް ހުށަހަޅާ. އޭގެ ތެރޭ ހިމެނޭނެ ކްލައިމެޓް ޗޭންޖްގެ މަސައްކަތްތައް. އިނގޭތޯ މި އިންސާނީ ހައްގު ގޮތުގަ ދެކުން މި އެ ބަޔަކަށް ރަނގަޅު ސަލާމަތްތެރި ވަޒަނެއްގަ ދިރިއުޅުމުގެ ހައްގު އޮތުމަކީ. އެހެންވީމަ އެއަށް ވަރަށް ބޮޑަށް އަހައްމިއްޔަތު ދެވޭނެ. ހަމައެއާއެކު އަންހެނުން ހައްގުތަކުގެ މަސައްކަތް ކުރުމަކީ ހަމަ މި ކުރަން ޖެހިފަ އެއް ކަމެއް. އެ ހަމަ ދުނިޔޭގެ ހިސާބުތަކުގަ ވަރަށް ބޮޑަށް އަންހެނުންނާ ދޭތެރޭގަ ނޭދެވޭ އަމަލުތައް ހިނގޭ. އަދި ރާއްޖޭގެ ވެސް އަޅުގަނޑު އެބަ ޖެހޭ މި އަންހެނުންގެ ހައްގުތައް ކުރުމަށް މަސައްކަތް ކުރޭތޯ މަސައްކަތެއް ކުރަން. މީގެ ތެރޭ ހިމެނޭ ހަމަ މި ސިޔާސީ ދާއިރާގަ އަންހެން ބޭފުޅުންގެ ދައުރު އިތުރުވާނެ، ފުޅާވެގެންދާނެ ގޮތްތަކެއް ހަމަ ރާވާ އެކަންކަން ކުރުން. މިކަމަށް އެބަ ސެކިއުރިޓީ ކައުންސިލް ގަރާރެއް ފާސްކޮށްފަ. އެ އަދި ރާއްޖޭގަ އަމަލު ކުރާތަނެއް ނުފެނޭ. އިނގޭތޯ؟ އެ ގަރާރަށް މި އަމަލު ކުރުމުގަ އަޅުގަނޑުމެން ބޭނުންވޭ އެހެން ފަރާތްތަކުގެ އެހީއާއެއްކޮށް ރާއްޖެ އެބަ ކުރިއަށް ގެންދެވޭތޯ ރޭވުން.